안녕하세요. 쇼핑 천국입니다. 오늘도 여러분들께 도움이 되는 제품을 정리해보았습니다. 쿠팡에서 검색시 기준으로 1위부터 10위까지 정리해보았습니다. 구매 시에 필요한 제품 상세 정보와 구매 평후기 위주로 정리하여 구매 선택하시는 데 편하실 것 같습니다. 구매 선택하는데 어려우시다면 5위부터 1위까지 제품을 보는 것도 방법이 되지 않을까 합니다. 가격 업로드 날짜에 따라 변동이 있을 수 있습니다. 구매 링크는 댓글에 정리해 놓았습니다. 보시고 구매 선택하시면 될 것 같습니다. 오늘의 영상은 여기까지입니다. 영상이 도움이 되셨다면 구독과 좋아요 감사합니다.